กราบสบายดีนะคะทุกคน สบายดีนะคะ เสียใจเด้อพ่อใหญ่เพชรเอ้ย ทำไมฉันถึงเสียใจ พี่น้อง 200,000 สาหัส แพงเจ้าไข่ตุ้ยแล้วบ่ 200,000 สาหัสของข่อยพี่น้องเอ้ย เจ้าสิตุ้ยแล้วบ่ บ่มีคนฮัก เงินก็บ่ได้ฝาก บ่มีเอฟซีส่งเงินให้แดก พี่น้องเอ้ย ของก็บ่ได้ เสื้อผ้าก็บ่มีผู้ใดส่งให้แล้ว ต่อไปนี้พี่น้องเอ้ย ข่อยมาเสียมกเสียใจแท้ ก็เลยต้องมาเป็นคนอิจฉาคนบาดนี้พี่น้องเอ้ย น้ำตาไหลพี่น้องเอ้ย ปลอบใจข่อยแหน่เด้อ ผู้ใดเป็นตัวยงปลอบใจข่อยแหน่ ปลอบใจข่อยแหน่ ข่อยเสียใจแฮงพี่น้อง ข่อยถืกกล่าวหาแล้วพี่น้องเอ้ย อยู่ๆ ก็โดนกล่าวหาพี่น้องคะ 200,000 สาหัส อิจฉาน้องอย่างรุนแรง ตอนนี้อิจฉานางอ้นแฮงพี่น้อง เฮ้ย ทำคลิปนาง คนทำคลิปก่อน เอ๊ะ ทำไมไม่ได้เงินฝาก ทำไมไม่ได้ของฝาก ไม่ได้เสื้อผ้า อย่าลืมแบ่งให้อีคกกับบักเป๋หน่อยเด้อ อ้นเอ้ย อย่าลืมแบ่งให้เอื้อยคกเจ้ากับอ้ายเป๋เจ้าเด้อ เสื้อผ้า พี่สาวคนสวยเอาไปให้เจ้าเป็นกล่องๆ นะ อิจฉาแฮง พี่น้องเอ้ย เฮ็ดจั่งใดบาดนี้ ข่อยสิมีเงินซื้อเสื้อผ้าใส่คือหมู่ เก็บแต่อันเก่านี่แหละพี่น้องเอ้ย มาใส่ เฮ็ดจั่งใด วาสนาคนเฮามันบ่คือกันเนาะพี่น้องเอ้ย 200,000 สาหัสนี่บ่มีฮอดคนส่งเงินให้ บ่มีฮอดคนส่งเสื้อผ้าให้ใส่พี่น้องเอ้ย ทุกวันนี่หาใส่แต่เสื้อผ้าขาดๆ เก่าๆ ได้พี่น้องเอ้ย เฮ็ดจั่งใดบาดนี้ อิจฉาอย่างแฮงล่ะพี่น้อง ตัวสั่นละลิกละลิก อยากจะกลับลาวแล้วเดี๋ยวนี้นะ อยากจะได้ของฝากมั่ง อ้นก็นางอ้นก็เว้าในคลิปแล้วว่าบ่ได้ให้ไผใดพี่น้องเอ้ย เสื้อผ้านะ ตายแล้วบาดเนี้ย ข่อยก็จ้องไว้หลายโตอยู่ว่าสิไปขอมาใส่ พ่อใหญ่เพชร น้องกับไผรถอะไรได้น้อง ข่อยก็จะแม่นใจจืดใจดำ มาจั่งใด บ่ได้ให้ไผใด สิไว้ใส่เองว่าซั่นซะ น้องก็ได้ เอาให้แหน่ ให้ใส่นำแหน่ จักโตสองโต เอาอันเก่าก็ได้ โตมีป้ายบ่เอานำดอก เอาอันเก่าก็ได้ดอก คือแพง เออ ให้ใส่นำแหน่ บ่มีคนฝากเสื้อผ้าให้ใส่แล้วนี่ ให้ข่อยใส่นำแหน่นางอ้น อ้ายเจ้าก็บ่มีเสื้อใส่คือกัน เฮ็ดจั่งใด ขอเอื้อยเอาให้แหน่เด้อ จักโต ให้โตหนึ่งก็ดีใจดอก พอได้นอนมากอด พอได้เอามากอด พี่น้องเอ้ย เฮ็ดจั่งใดบาดนี้ข่อย ตายแหละบาดนี้ 200,000 สาหัส กินใบบัวบก ฮะ กินใบบัวบก แก้ช้ำในเหรอคะ ใช่แล้ว อุ้ย ได้เลย ไปหาที่ไหนล่ะใบบัวบก ตามร้านขายของหวาน อิจฉาน้อง พี่น้องข่อยนะ อิจฉาน้อง เห็นน้องได้ของฝาก มีเอฟซีไปเล่นฮอดเฮือนฮอดซาน อี 200,000 สาหัสนะ บ่มีคนไปเล่นนำ พี่น้องคะ เพราะมันปากหมา เพราะไม่มีใครคบ วันศุกร์นี่กูสิเมืออยู่บ่ ก็คือเว้าสิกูคักแท้บาดนี้ เอ้ย เอ้ย กูสิเมือเฮ็ดน้ำข้าวปุ้นเนี่ย เจ้ากินอยู่บ่นี่ ข่อยบ่อยากเมือเด้ ข่อยถืกกล่าวหา ข่อยสิเมืออยู่บ่ เดี๋ยวข่อยคิดก่อนเด้อ เอ้ย เด้อ วันศุกร์นี่ คิดซะก่อน ให้ข่อยคิดก่อน ข่อยย้านเขาว่าข่อยสิไปกินของฟรีละบาดนี้ เฮ็ดจั่งใดบาดนี้ ข่อยสิไปกินของฟรีได้ เอฟซีนางอ้นเพิ่นมาเด้อพี่น้องเอ้ย โตสั่นแฮงอยากเมือ อยากไปเกาะแข้งเกาะขา พอได้ตูดกินแดกของฟรีไปวันๆ พี่น้องข่อยนะ เฮ็ดจั่งใดบาดนี้ เงินมีอยู่ส่ำนี้ บัดมึงแน่ เงินเบิดเนื้อเบิดโต เงินเดือนก็ยังบ่ออกอยู่พี่น้อง เงินเดือนบ่าวเพชรเหลืออยู่ 260 มา มึงเอ้ย บาดนี้กูสิอยู่ได้จักมื้อเนาะ เงิน 250 นี่บัดนี้ ค่าเลขเขาก็บ่ได้จ่าย เขาทวงค่าเลขอยู่บาดนี้ ตายโลดกูบาดนี้ มึงนะพี่น้อง เหลืออยู่ 260 บาทนี่ ลูกกูจะเอาใส่นอบาดนี้น้อง มันหน้าน้อยสิได้กินนมบ่เนาะ นมกูก็เบิดแล้ว กูมีเงินซื้อนมให้ลูก จนไปหาหน่อไม้อยู่กอมาแดกแล้วนี่ โพด หาหน่อไม้กับเทวดาก็บ่เห็นใจเลย ได้สองหน่อ ไปบักไก่ พี่น้องเอ้ย เซ็ตแมลงนี่ สิกินหยังแหละพ่อใหญ่ แฟ้มซักผ้ากูก็เบิด พ่อแจกอยู่ น้ำยาล้างจานกูก็เบิด เฮ็ดจั่งใดบาดนี้ พ่อแจกอยู่ อุ้ย ผมก็บ่ได้สระ ยาสระผมก็บ่มีสระ พี่น้องเอ้ย ตายโลดข่อย เอฟซีก็บ่มีคนเห็นใจบาดนี้ ตาย กูสิอยู่แนวใด รถก็คือสิบ่ได้ไปไสแล้วล่ะบาดนี้ เงินบ่มีเติมน้ำมัน เฮ็ดจั่งใดบาดนี้ พี่น้อง ข่อยอิจฉาน้องอย่างแรงตอนนี้ อิจฉาน้องอ้นอย่างแรง แซงทางโค้งเลยว่าซั่นซะ วันศุกร์นี่สิไปบ่เนาะ บ่มีเงินค่ารถได้เอ้ยเอ้ย บ่มีเงินค่ารถใด ไปวันศุกร์นี่ ข่อยบ่ได้ไปแท้นะ ข่อยบ่มีเงินค่ารถ ข่อยสิหากู้หายืมใส่ละจัก 200-300 พอได้ขาดไปลาว พอได้ไปกินของฟรีนี่พี่น้อง ไม่มีเพชรอะไรเนาะ ฮะ เอาไม่มีเพชรอะไร มีบ่ มีอยู่สำคัญเลยเนี่ย ให้เท่าใด ครับ 200-300 เอ้ย ให้ 200-300 ดี อุตส่าห์ฟังคักๆ แล้วนึกว่า 2-3,000 200-300 บ่ต้องให้ก็ได้เนาะ ครกก็มีอยู่ 260 นี่ ยูทูบออกมาก็พอได้เสียราคาบ้าน เฮ็ดจั่งใดล่ะพี่น้อง บัดนี้ข่อยคือเป็นแนวนี้ เอฟซีก็บ่มีมาเล่น หาคนสิคบก็บ่มี จักอันใดค่าน้ำ จักอันใดค่าไฟบาดนี้ เอาตายละข่อยบาดนี้ เสื้อผ้าสิใส่ก็บ่มี มื้อวานมื้อก่อนเขายังคอมเมนต์มา ซื้อเสื้อผ้าใส่ใหม่แหน่ครกเอ้ย ว่าใส่แต่ตัวเก่าตัวเดิมว่าซั่น ก็เฮ็ดจั่งใดเนาะ ครกบ่มีเงินเนาะ ครกมันคนจน ครกบ่แม่นคนรวย เอฟซีก็บ่มีผู้ใดเห็นมกเห็นใจ พอได้เก็บเสื้อเก่ามาให้ก็บ่มีไผเก็บให้ ถ้าผู้ใดเอาให้ก็ยินดีต้อนรับเด้อพี่น้องเด้อ ถ้าสิให้ครกก็ให้แหน่ จักโตสองโต พอได้มีแฮง พอได้ใส่ห่อห่มเนาะ ตาเฮ้ย อันนี้ก็มูนแม่ใหญ่ทอง อันนี้ก็ได้ นี่ยังเก็บไว้อยู่นี่ มูนแม่ให้นี่ตอนลาวสิ้นใจ ลาวก็ได้ผ้าขาวม้าให้ข่อย ได้สิ้นไหมสามผืน ลาวให้ข่อยนะพี่น้องเอ้ย เฮ็ดจั่งใดนี่ เฮ็ดซะเว้าเลย เดี๋ยวเขาสิหาว่าเอาสิ้นไหมไปขายอีก เอาไปขายเบิดแล้ว บ่มีเงินกิน เฮ็ดจั่งใดซะ เสียบไว้เฮ็ดหยัง เอาไว้ก็บ่ได้ใช้ อันใดมีคุณค่าขายแดกมื้อแม่นเบิดเลย ขายแดกหมดเลย มันของเฮานะ มันสิทธิ์ของเฮา สิทธิ์นั้นเต็มร้อยอยู่แล้ว ใช่ไหม โทรศัพท์เครื่องนี้เขาสิขายได้อยู่บ่ นี่ซัมซุงฮีโร่มาหน้าน้อยนี่ กูคือมาอยากขายแท้ มีคนสิซื้อให้อยู่บ่ จักพันสองพันนี่พี่น้องเอ้ย ซื้อมาละ 6-7,000 พุ้นเด้นี่ โอ้ย 6,700 โอ้ย เอาไปขายให้นะ กว่าบ่มีเงินซื้อข้าวกอกหม้อแล้วนี่ หน้าศูนย์เนี่ยนะ โยนใส่ฝาผนังยามมัน แต่มันกระทนเนี่ย พี่น้องเอ้ย เห็นใจแหน่เด้อ เห็นใจแหน่ สองแสนสาหัสนี่พี่น้องเอ้ย เมียนี่น้ำหนักลงเนาะ โอ้ย สิได้เมืออยู่บ่พ่อใหญ่เอ้ย ขนาดบ่คันละเมือเขาก็ยังขนาดนี้แล้ว เอา สนอนสิเมือ น้องเฮ็ดคลิปว่า โอ้ย บ่แห้งแล้วว่า น้องมนต์แล้วสิ นั่งมนต์สิมาเฮ็ดให้กินเด้อ โอ้ย ย่านบ่ได้เมือดอกมนต์เอ้ย เฮ็ดแนวใดซะ ย่านบ่ได้เมือ ขนาดบ่ได้เมือเขาก็ยังด่าแล้ว ขนาดเปิดกล่องของขวัญซื่อๆ ก็ยังถูกด่าแล้ว ก็ยังเว้าดูถูกดูหมิ่นรัดไว้แล้ว อยากได้แฮงจนโตสั่น บ่แม่นปานนี้นั่งไห้เลย แม่นนั่งไห้แล้ว ไห้อยู่เบิดมื้อ ไห้อยู่เบิดคืน น้อยใจแฮง บ่มีคนให้เสื้อผ้า พี่น้องเอ้ย สองแสนสาหัสก็บ่มีคนเบิ่ง น้อยใจแฮงเดี๋ยวนี้หั่น เบิ่งให้แหน่กว่า กราบเลยพี่น้องเอ้ย มาเบิ่งให้ข่อยแหน่ ให้กำลังใจข่อยแหน่ พอข่อยได้มีกำลังใจ เบิ่งให้ข่อยแหน่ ผีสางนางไม้ทางใดก็มาเบิ่งให้แหน่ ข่อยได้เงินเลี้ยง พอได้เงินซื้อข้าวกอกหม้อ บ่แม่นหยังดอก ตายแหละ เสื้อก็บ่มีใส่แล้ว มีแต่โตขาดๆ ส่งก็ขาดเป้าให้โตแหละ แม้แต่สิซื้อเข็มหยิบก็ยังบ่มีปัญญา เดี๋ยวนี้พี่น้องเอ้ย จักสิเฮ็ดแนวใด อิจฉาแฮง อิจฉานางอ้นเด้อ อิจฉาน้อง ข่อยน่ะอิจฉา อิจฉาน้องล้วนๆ ว่าซั่นนะ โอ้ย ก็อิจฉาหั่นแหละเนาะ มีคนฮักเนาะ เอฟซีก็ฮักแต่นางอ้นเนาะ เอฟซีบ่ได้ฮักข่อยเลย ตอนนี้พี่น้องเอ้ย ข่อยอิจฉาแฮง ว่าซั่นซะ จักข่อยสิเฮ็ดแนวใด เป็นเพราะปากมึงหั่นแหละ ก็สิแม่นอยู่ละ เป็นเพราะปากกูก็เป็นเพราะนั้นสันดานสูคือกัน กูก็สิตอบสูสั้นๆ นั่นแหละ สันดานสูพาเป็น เข้าใจบ่บาดนี้หั่น ขนาดนี้บ่ได้เมือเด้พี่น้อง ถ้ากูเมือนี่ ป๊า ทัวร์ลงกูคักโลด อุ๊ย ตาย กูสิตั้งโต กูสิตั้งหลักแนวใดวะ คันว่าสิไประยองก็เว้าดักไว้ ลั่นไว้ ย่านได้ไป นี่เห็นเอฟซีมาเล่นนำ เอฟซีเพิ่นมาเล่นนำกระตูนี่ ต่อพาเพิ่นไปซื้อหลาซื้อหลาน คือบ่ยอมตัวนี้เนาะ อิจฉา คนดีปานใด มันจะน้ำมันนู่นนี่นั่น ตูก็บ่เคยถามว่าให้เพิ่นเติม ตูรับส่งด้วยใจ ตั้งแต่ บขส. ยันท่าด่านยันไปกิน ตายละบัดนี้ เอ้ยเอ้ย เจ้าอยากกินน้ำข้าวปุ้นฝีมือข่อย เจ้าสิได้กินอยู่บ่น้อ เออ บ่ได้ว่า ถ้าแม่นบางคนนี่ อันเติมน้ำมันให้เขา เออ อันนี้ข่อยบ่เคย ตายแล้วพี่น้อง ไปด้วย ขนาดยังบ่ได้เมือได้นี่ กินปูนร้อนท้องรัดไว้แล้วว่าซั่นซะ เออ เว้ารัดน้ำมนต์ไว้เรียบร้อย สาธุ กูก็ขอให้สูฮักน้องกูอีหลีเด้อ สาธุ อย่าขอให้สูพอได้มีช่องทางเว้าให้กู ถ้าสูคิดน่ะขอแต่มีช่องทางเว้าให้กู สาธุ กูขอภาวนาให้สูมีอันเป็นไป กูขอให้สูตกนรกหมกไหม้ ขอให้มึงชิบหายวายวอด สาธุ ถ้าสูมีความฮักน้องกูอีหลีก็สาธุ ดันน้องกูให้ไปถึงฝั่งฝันเด้อ สาธุ ให้มันร่ำให้มันรวยอีนางอ้นนะ เออ ให้มันมีคนฮักคนแพง ให้มีเอฟซีไปเล่นไปเที่ยวนำคู่มื้อ สาธุ ให้มีคนส่งเงินส่งคำซื้อหั้นซื้อนี่ให้มัน สาธุ กูขอภาวนา เออ สูอย่าพอแต่หวังแหละ พอได้มีช่องทางเว้าแต่ให้กูเด้อ เออ กูน่ะมันคนซั่ว บ่เป็นหยังดอก บ่มีไผคบ กูก็บ่ได้สนใจ เออ กูใช้เงินในกระเป๋ากูค่ะ เงิน 200 บาทกูใช้ถึงพรุ่งนี้ค่ะ เออ กูบ่มี กูก็อยู่แบบบ่มีจ้า เออ โอเค ฮักน้องฮักนุ่ง บ่เคยคิดว่าสิน้องเขาเลย แล้วพี่น้องเอ้ย ไปนั่งไห้ในห้องน้ำกัน กูสิเอาหยังล้างถ้วยบัดนี้ ขนาดเพิ่นว่าสิเอานั่นเอานี่ ซื้อนั่นซื้อนี่ให้ ตัวยังปฏิเสธเนาะ ตัวเองตัว กูว่ายอมดอก เงินค่ารถกับบักเป้บ่เอาให้ กูบ่ได้เมือ สิได้เมือบ่ บักเป้บ่ ผัวมันฮุบเบิดเงินนะ บักเป้ฮุบเบิดเงินนะ อันพี่น้องเอ้ย เฮ็ดแนวใดบัดนี้ เอาส่ำนี้ละพี่น้อง ไปทำใจก่อนเด้อ เออ เสียใจน้องบ่ให้เสื้อผ้า เออ ส่ำนี้แหละ